안녕하세요, 보헤미안 빌리입니다. 오늘은 미니 벽난로를 만들어 보겠습니다. 미니 벽난로는 캔들을 넣을 수 있어 좋은 인테리어 소품이 될 수 있습니다. 우선 바닥을 깨끗하게 닦아주고 시작합니다. 큰 우드스틱 12개를 준비합니다. 우드스틱마다 10.2cm로 표시를 해줍니다. 한 우드스틱에 표시를 해놓고 나머지를 그에 맞춰서 마킹해주면 편합니다. 지난번에 가위로 잘라보니 파편이 너무 많이 튀어서 이번에는 검은 비닐봉지를 준비했습니다. 역시 사람은 머리를 써야 됩니다. 그럼에도 불구하고 나무는 가루들이 많이 떨어지기 때문에 바닥을 한 번 더 닦아줍니다. 엄마가 올 수도 있으니까요. 우드스틱을 6개씩 포개서 교차로 붙여줍니다. 목공용 풀의 넓은 부분을 이용하면 붙일 때 편리합니다. 사이즈를 딱 맞춰서 잘랐기 때문에 딱 맞게 떨어지게 되어 있습니다. 마를 때까지 조금 기다립니다. 그동안 시멘트를 만듭니다. 저울에 0점 조절을 해주고 시멘트 150g과 물 37.5g 보다 조금 더 넣어도 됩니다. 열심히 섞어줍니다. 부드러워질 때까지 섞어야 됩니다. 지난번에 만들어 놓은 벽돌을 준비합니다. 바닥판이 말랐나 확인하고 벽돌로 우선 각을 재줍니다. 이런 식으로 아래판이 만들어질 예정입니다. 사이즈가 맞는다면 준비된 초콜릿에 크림치즈를 바릅니다. 크림치즈가 상했나? 색깔이 탁하네요. 일부러 회색 시멘트를 준비했습니다. 빈 부분에 꼼꼼히 시멘트를 부어주어야 합니다. 안 그러면 나중에 마르고 나서 떨어질 수 있기 때문에 시멘트를 꼼꼼히 발라 붙여줍니다. 사이즈를 맞춰가면서 계속해서 붙여나갑니다. 시멘트를 듬뿍듬뿍 써주는 것이 좋습니다. 빵 먹을 때도 치즈를 듬뿍 발라 먹는 게 맛있습니다. 근데 저는 치즈보다는 버터를 좋아합니다. 수제 벽돌이라 사이즈가 조금씩 다르기 때문에 잘 맞춰서 각을 재줍니다. 엄마가 오기 전에 빨리 모든 과정을 마무리해야 합니다. 가운데 캔들이 들어갈 구멍을 만들어주기 위해 레고를 사용하였습니다. 레고가 없다면 적당한 높이가 되는 물건으로 막아주어도 됩니다. 레고를 받침대로 놓고 또 한층 한층 쌓아나가 줍니다. 충분히 마른 뒤에 빼내야 튼튼하게 고정되어 있을 수 있습니다. 벽이 조금 지저분해 보이실 텐데 지저분한 거 맞습니다. 중간중간 틈새를 계속 메꾸면서 튼튼함을 유지해야 됩니다. 이렇게 한층 한층 쌓아나가면 웬 고대 건물에서 볼 수 있는 더러운 외벽이 작품에서 만들어집니다. 이제 외벽을 깔끔하게 다듬어 주어야 합니다. 주방에서 엄마 몰래 행주를 갖고 와서 가위로 2조각을 자릅니다. 한 조각은 물에 적셔서 벽면을 닦아주고 어느 정도 물을 묻혀 닦았으면 마른 조각으로 다시 닦아줍니다. 이렇게 약간 긴 시간에 거쳐 네 면을 다 다듬어 줍니다. 벽돌의 빨간 부분이 드러나게 잘 닦아준 후 햇빛에 말려주면 완성됩니다. 미니 캔들을 넣어 보았습니다. 불을 붙이니 분위기가 삽니다. 이렇게 완전히 깜깜한 상황에서도 깜깜하면 안 보입니다. 자기 전에 머리맡에 두면 좋은 무드등이 될 수 있습니다. 그럼 다음 영상에서 뵙도록 하겠습니다. 보헤미안 빌리였습니다. 감사합니다.